최근 며칠 동안 확진자가 없던 광주에서도 하루 사이에 환자가 3명 늘었습니다. 많은 사람이 모이는 종교 행사는 자제해달라고 정부가 밝혔었는데 40대 여성과 그 아들이 어제 교회 예배에 참석한 뒤 확진 판정을 받았습니다. 정구희 기자입니다. 광주광역시 남구의 양림교회, 정문이 닫힌 채 폐쇄됐습니다. 코로나19 확진자인 40대 여성과 이 여성의 20대 아들이 어제 이 교회 예배에 참석했기 때문입니다. 이들 모자는 하루 전부터 기침과 두통 증상을 보였는데 예배를 마치고 전남대병원에서 검사를 한 결과 코로나 확진자로 판정받은 겁니다. 양림교회 전체 교인은 500명 정도로 어제 예배엔 200명 정도가 참석한 것으로 광주시는 파악하고 있습니다. 이 여성이 일하는 광주 우체국 본점은 폐쇄됐고 직원들은 자가격리됐습니다. 여성이 다녀간 롯데백화점도 임시 폐쇄됐습니다. 또 모자와 같이 사는 팔순 노모도 확진 판정을 받아 광주에선 오늘만 환자가 3명 늘었습니다. 보건당국은 교회 CCTV 등을 확인해 이들과 밀접 접촉한 사람들을 파악하고 있습니다. 광주시는 집단 감염 우려에도 종교 행사를 강행한 데 유감을 표명하며 앞으로는 법적 조치까지 검토하겠다고 밝혔습니다. 만일 이를 위반하여 감염병이 확산될 경우에는 필요한 법적 조치를 취할 것임을 말씀드립니다. 보건당국은 확진자인 20대 아들이 영국과 프랑스 등 유럽을 여행하고 지난달 20일 귀국한 점에 주목하면서 정확한 감염 경로를 파악하고 있습니다. SBS 정구희입니다.